ފަލަސްތީނަށްޓަކާ، ފަލަސްތީންގެ ޤަޟިއްޔާއަށްޓަކާ އަޅުގަނޑަށް ކޮށްދެވޭނީ ކޮންކަމެއްތޯ؟ މީ ކޮންމެ ދާއިރާއެއްގެ ބޭފުޅަކުވެސް ވިސްނާލުން މުހިއްމު ކަމެއް. އެގޮތުން ބެލެނިވެރިން، އެކުދިން، ބެލެނިވެރިން އެމީހުންގެ ދަރިން ފަލަސްތީނަށް ލޯބި އުފައްދާ، ފަލަސްތީންގެ މި ޤަޟިއްޔާއަށް ހިދުމަތްކުރުމުގެ މަތީގަ ތަރުބިޔަތު ކުރަންޖެހޭ. ހަމަ އެފަދައިން ޓީޗަރުން ފަލަސްތީނުގެ ޙަޤީޤީ މަޢުލޫމާތުތައް ދަރިވަރުންނަށް ދަސްކޮށްދީ، ފަލަސްތީނުގެ ތާރީޚު ދަރިންނަށް އުގަންނައިދޭންޖެހޭ. ހަމަ ނޫސްވެރިން، ތިބޭފުޅުންގެ ޒިންމާއަކީ ވަރަށް ބޮޑު ޒިންމާއެއް. ތިބޭފުޅުން ފަލަސްތީނުގެ ކަންކަމުގެ ތެދު ޚަބަރު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން، ޚާއްޞަ ގޮތެއްގަ މިވަގުތު ފަލަސްތީނުގަ ހިނގަމުންދާ ކަންތައްތަކުގެ ޚަބަރު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދީ، ޔަހޫދީން އޮޅުވާލަމުންދާ އޮޅުވާލުންތަކުގެ ހަގީގަތް ތިޔަބޭފުޅުން ހާމަކުރަން ޖެހޭ. އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާގެ ބޭފުޅުން، ޓެކްނޮލޮޖީގެ އަހުލުވެރިން، ތިބޭފުޅުންނަށް ލިބިފާ ހުރި ޢިލްމުގެ ބޭނުން ހިއްޕަވައިގެން ފަލަސްތީނަށް ހިދުމަތް ކުރެވޭނެ ގޮތް ބޮޑަށް އެނގިވަޑައިގަންނަވާނީ ތިބޭފުޅުންނަށް. ތިބޭފުޅުންގެ ދާއިރާއިން ހިދުމަތްތައް ކޮށްދެއްވާ ލޮބުވެތި ވިޔަފާރިވެރިން، ތިބޭފުޅުން، ތިބޭފުޅުންގެ މުދަލުން ފަލަސްތީނަށްޓަކާ ހޭދަކުރައްވާ، ފަލަސްތީނުގެ މި ޤަޟިއްޔާއަށް ވީ މިންވަރަކުން ދެއްވަވާ، ތިބޭފުޅުންގެ މުދަލުގަ ބަރަކާތް ލައްވާނެ. ކުރެހުންތެރިން، ތިބޭފުޅުން އެކިއެކި ރީތި މަންޒަރުތައް، ފަލަސްތީނުގެ ހާދިސާތައް ދައްކުވާދޭ މަންޒަރުތައް ކުރަހާދެއްވާ، މީހުންގެ އިޙްސާސްތައް ދެނެގަނެވޭނެ ފަދަ، ލިބިގަނެވޭނެ ފަދަ ކުރެހުންތަކެއް އާއްމުކޮށްދެއްވާ. މިގޮތަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަޅުގަނޑުމެންގެ ޒިންމާ އަދާކޮށްފިކަމުގަ ވަނީނަމަ، މުސްތަޤްބަލްގަ މި އުއްމަތުގަ ނުކުމެގެން އަންނާނީ ފަލަސްތީނަށް ނަޞްރު ދޭނެ ޖީލެއް. އޭރުން ފަލަސްތީނަށް ނަޞްރު ލިބޭ ދުވަހުގަ އެކަމުގަ ބައިވެރިވުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ އޮންނާނެ.